문제가 발생이 된 기판을 탈거를 해서 교체를 해놓은 모습이고요. 팀펀 기판으로 이렇게 교체를 해놓은 모습입니다. MB 5단 미션 같은 경우에는 보시는 것과 같이 단순 기판과 센서로 구성이 되어 있고요. 7단이라든지 9단 같은 경우에는 미션을 제어해주는 컴퓨터까지 장착이 되어 있어서 보통 VGS라고 이야기를 하는데요. 이 5단 미션은 같이 단순 기판으로 되어 있고, 여기에는 이온 센서, 문제가 발생이 된 이온 센서도 구성이 되어 있는데, 이 기판은 그렇게 작업하기가 힘들지도 않고요. 간편한 작업이기 때문에 빨리 작업을 마무리 해드릴 수가 있습니다. 이제 장착이 되어 있는 기판을 미션에 재조립을 한 후 이상 없이 주행이 될 수 있게끔 작업을 마무리하도록 하겠습니다.